สวัสดีค่ะ แม่ใหญ่เนยกับพ่อใหญ่เนยก็ขึ้นรถกลับมาแล้วนะคะ มาแบบสติสตางค์ยังมีอยู่นะคะ Go back, so กลับมาพร้อมกันนะคะ แล้วก็นั่งอยู่ในรถนะคะ ก็ถามว่าเมาบ่ ก็เมาอยู่นะคะ แต่ว่าแบตของ Google กับแบตของโกโปรก็หมดนะคะ ก็ตอนนี้เห็นบ่คะ บรรยากาศ 3 ทุ่มกว่านะคะ บนรถนะคะ 3 ทุ่มกว่าพี่น้องเบิ่งนะคะ 3 ทุ่มกว่า มื้อนี้แดดดี อากาศดี แล้วก็อากาศเปิดนะคะ ขึ้นรถลงเรือก็รู้สึกว่าจะดีขึ้น ดีนะคะ อากาศตอนนี้ 3 ทุ่มกว่า ก็จะ 4 ทุ่มนะคะ เบิ่งพระอาทิตย์นี่แหละค่ะ ยังบ่ทันได้ตกดินนะคะ ในประเทศสวีเดนในมื้อนี้ วันที่ Vilken datum idag? วันที่ 8 8 อ๋อ วันที่ 8 เดือน 8 2515 นะคะ วันที่ 8 สิงหา 2515 วันที่ 8 สิงหา 2558 นะคะ เห็นบ่คะ ตอน 3 ทุ่มเกือบ 4 ทุ่มนะคะ แม่น้อยก็กลับมาจากเที่ยวแล้วนะคะ พ่อใหญ่ก็โอเค ทุกอย่างก็โอเคนะคะ แบตเตอรี่ในโกโปรหมดนะคะ แม่ยายน้อยจะพยายามอัพในรถบัสให้หมด ให้เรียบร้อย ในคลิปในมือถือให้หมดนะคะ เพราะว่ารถบัสตรงนี้ดีอย่างหนึ่งก็คือรถนำเที่ยวเนี่ย เขาจะมีอินเทอร์เน็ตให้เราใช้ฟรีนะคะ ดังนั้นมื้อนี้ที่พี่น้องได้เบิ่งคลิป แต่ละคลิปที่แม่ยายน้อยอัพขึ้นไปก็คือ ช่วงที่นั่งอยู่ในรถของรถบัสนะคะ ก็ใช้เน็ตของบัสของรถบัสเนี่ยค่ะ อัพไปให้พี่น้องเบิ่งนะคะ ส่วนสำหรับภาพมุมกว้างๆ แล้วก็หลายๆอย่าง คลิปในการกินในเรือ แล้วก็ภาพหลายๆอย่างในเรือนะคะ แม่น้อยก็ถ่ายในโกโปรนะคะ เดี๋ยวถึงบ้านแล้วก็มื้ออื่นก็จะพยายามกระจายออกกระจายออกนะคะ ถ้าลุกไหว เพราะว่าตอนนี้ก็ยังดื่มกันอยู่นะคะ ในเรือก็ยังมีการดื่มกัน ก็ยังมีการดื่มกันอยู่บนรถอยู่นะคะ แม่น้อยก็ซื้อเครื่องดื่มมาเพื่อจะดื่มต่อนะคะ แต่ว่านี่เห็นบ่คะ แดดส่องๆอยู่เนี่ย 4 ทุ่ม ตอนนี้จะ 4 ทุ่มแล้วนะคะ ก็ยังแดดอยู่นะคะ อยู่เทิงรถนะคะ ก็ขอบคุณพี่น้องที่ช่วยแชร์ ช่วยไลค์ ช่วยกดติดตามแม่ยายน้อยนะคะ เดี๋ยวจะอัพให้เลยนะ ตอนนี้นะคะ เพราะว่าใช้เน็ตในรถบัส เน็ตเขาแรง เราต้องใช้ให้คุ้มประโยชน์ใช่ไหมคะ รักนะจุ๊บๆ จากใจแม่ใหญ่น้อยและพ่อใหญ่นะจ๊ะ รักนะจุ๊บๆ